자, 그때 한번 설명해 드렸던 2017, 18년식 3.5 이코부스트가 엔진이 오랫동안 장시간 주차했다든가 그리고 추울 때 막 스타트를 했을 때 처음에 엔진에서 레들링 노이즈가 아주 심하게 나는 차들이 있거든요. 지금 이 차도 그걸 해야 되는데 한번 소리를 한번 들어보세요. 여기 핸드폰을 여기다 놓겠습니다. 소리가 엄청 크게 나온 걸 들리실 거예요. 2017년식, 18년식. 이것은 지금 익스페디션인데, 익스페디션이나 링컨, 내비게이터, 다음에 F-150 똑같은 엔진을 쓰는데, 이런 증상이 나오면은, 타이밍 커버를 떼어내고 그 VCT를 싹 갈아 교환해야 됩니다. 자, 시작을 한번 해보겠습니다. F-150 35 이코부스트 엔진 1.7도 마찬가지고, 지금 이 차는 익스페디션이거든요. 보시면 이렇게 돌기가 나와 있잖아요. 사이클론 같이 회오리를 만들기 위해서 이쪽도 있고. 자, 아마 흡기 다기관 에어컨을 통해서 공기가 들어갈 때 큰 와류를 만들어서 출력을 높이기 위해서 이렇게 만들어 놓은 것 같습니다. 자, 한국에 계신 분이 꼭 이걸 설명해 달라고 해서, 자, 포드 F-150는 이코부스트 F1 트럭에 이렇게 달려있네요. 자, 익스페디션 35 이코부스트 엔진 F-150하고 같은 엔진이거든요. 자, 완전 지금 타이밍 커버하고 타이밍 VCT까지 지금 분해하려고 지금 보고 있습니다. 지금 소리가 왜 나는지 한번 보여드릴게요. 이게 VCT가 그래서 variable timing, 이게 타이밍을 유압에 의해서 조절하는 거, 늦췄다 빨렸다. 근데 이게 시동을 끄면은 이 락킹이 돼야 돼요. 이건 안 움직이죠. 근데 얘가 락킹이 안 돼. 얘들은 락킹이 됐는데 얘도 좀 움직이죠. 얘는 아주 심하네. 락이 안 걸려. 얘네들은 좀 낫고. 이게 2011년식부터 2016년식의 1세대 이코부스트도 이게 똑같은 증상으로 생긴 건 틀려요. VCT가 이것은 조금 더 소형으로 되어 있는데 그런 것도 소리가 아주 심하게 났거든요. 초기 시동 때만. 운행하는 데는 아무 지장이 없는데, 타고 다니는 데는 추운데 주차해 놨다든가 아니면 장시간 주차해 놨다가 시동 걸 경우 엔진 아까 소리 들었던 것 같이 따다다닥 하면서 걸리는데, 이게 1세대 이코부스트에도 소리가 났는데 이게 2세대인데 2017년 18년식 이것도 소리가 또 나요. 이거 설계하는 사람들이 이게 연구를 덜 했는가, 엔지니어 기술자들이 연구를 좀 부족한 것 같아요. 이게 시동을 끄면은 이 안에 락킹 스프링이, 이 스프링에 의해서 그 락킹 핀으로 딱 되돌아가야 되는데 되돌아가지를 못해. 그렇기 때문에 시동을 막 걸고 나서 유압이 찰 때까지 이게 소리가 나는 것 같아요. 뭐 타고 운행하시는 데는 아무 지장이 없습니다. 왜 그러냐면 시동을 걸면은 오일 펌프에서 압력이 올라와서 유압이 차고 올라와서 이게 제 위치로 가기 때문에 상관이 없는데, 막 시동 걸 때만 소리 나면서 소리 나는 것 같아요. 자, 감사합니다. VCT를 한 가지 빠진 게 있어서 VCT를 잘 떼었거든요. 이게 유스도어나 이게 뉴원인데, 이 지금 뉴 스타일은 스프링이 바깥에 달려 있는데, 지금 제가 예전에 한번 떼어놓은 것이 있어요. 이코부스트 1세대 건데, 이게가 지금 이 타입은 볼트를 내가 그라인더를 컷으로 했거든요. 이 안에가 이렇게 되어 있습니다. 이 오일이 이 안으로 챔버로 들어가서 타이밍을 늦췄다 빨렸다 이렇게 조정하게끔 되어 있어요. 그리고 지금 이 스프링이 시동을 끄면은 다시 제자리로 되돌아가서 딱 락이 걸리게끔 되어 있어요. 원래 그런 스타일인데 이런 약간 스타일이 좀 틀리네요. 스프링이 바깥에 내장되어 있네. 개선됐다고 하는데 소리가 좀 그래도 여전히 납니다. 그냥 이런 식으로 VCT가 생겼다고 제가 보여주고 싶어서 이코부스트 1세대 거
이게 흡기인가 백인지는 기억이 안 나는데 이렇게 생겼습니다. 이게 지금 유압이 차면은 스프링을 어딨냐? 스프링을 이렇게 차고 이렇게 움직여요. 유압이 차면은 이렇게 움직여서 타이밍이 변화가 됩니다. 뭐 한국에 있는 차들도 다 원리는 똑같아요. 뭐 구조하고 생긴 점만 틀리지. 자, 감사합니다. 자, 폴리스카 35 이코부스트 VCT를 다 교환했습니다. 이 프로그램도 하고 미스파이어 모니터 프로파일도 처리하고 지금 경찰차 폴리스카를 타고 시운전 한번 해보겠습니다. 폴리스카 타고 선글라스 한번 끼고 도로 달려가면 차들이 아마 검을 내겠죠? 경찰차니까. 하하, 한번 달려보죠. 지금 경찰차 타고 시운전하고 있습니다. 근데 저기 앞에 진짜 경찰차가 있어요. 이런 저쪽으로 나간다 경찰차. 이야, 벗어납니다. 엑스플로러 경찰차네. 우리 카메라 얼른 끄야 되겠네. 경찰차가 멀리 갔습니다. 야, 3.5 이코부스트 힘이 남아 도네요. 100km까지 금방 달라가네. 자, 이제 들어가겠습니다.